หนึ่ง สอง และตอนนี้ครูบาก็กำลังสิเดินไปพามาชมถ้ำเนาะ เพิ่นเอิ้นว่าถ้ำ มันมีชื่ออยู่บ่ ถ้ำมารดาเนาะ ถ้ำมารดาอยู่ที่เมืองงอยเนาะ ซึ่งตอนนี้ก็ อันนี้คือทางเข้าเนาะ ประตูถ้ำเนาะ ซึ่งสิมีสะพาน นี่ก็สิเป็นแม่น้ำเนาะ เอิ้นว่าแม่น้ำหยัง แม่น้ำหุน แม่น้ำหุนเนาะ เป็นห้วยเนาะ ห้วยหุนเนาะ ห้วยหุน ห้วยหุน เท่าไหร่ มันจะมีแต่สไตล์แบบว่าบดๆ แบบ คือฝนสิตก ประมาณนั้น คล้ายๆ เหมือนจะมีฝนแต่บ่มีฝน เหมือนจะมีฝนแต่ไม่มีฝน ประมาณนั้น ขอเจริญพรเนาะ อันนี้ก็ใกล้สิฮอดถ้ำแล้ว โอ้ อลังการ อันนี้ก็มาครั้งแรกคือกันนี่ เดี๋ยวสิพามาเบิ่งเนาะ ทางในถ้ำมันสิเป็นจั่งใด มันสิมีแนวน่าสนใจบ่ อ๋อ ส่วนหลายจะเป็นสมัยสงคราม มีคนมาลี้เนาะ มาพัก มาลี้ภัยสงคราม ประชาชนลาวสมัยโบราณแต่ก่อน เข้ามานี่ ถ้ำบ้านมารดา นี่เนาะ เพิ่นสิถ่ายรูปให้ดอก เก็บเงินเก็บคำดอก เข้ามาข้างในมันจะมีเจอพระพุทธรูป พระพุทธรูป เข้าไปในถ้ำ เข้ามา นี่ โอ้ แต่ก่อนน่าจะมีน้ำเลยนี่ น้ำเลยนี่ น้ำมันยอด เข้ามานี่ก็จะเจอ น่าจะเป็นทางเดินบ่นี่ ของ โอ้ อ๋อ อันนี้ทางเนาะ ทางเข้าไปนะ โอ้ ถ้ำอลังการขนาด มืดบ่ขะหน่อย โอ้ เป็นจั่งใด งามบ่ ญาติโยม ถ้ำนี่ โอ้ มีน้ำเฉย บ่มีน้ำเป็นเปียก น้ำเนี่ย โอ้ โอ้ เนาะ ก็น่าจะเป็นบ่อนลี้ภัยของคนสมัยสงคราม ประชาชนในแต่ก่อน สมัยก่อนเนี่ย สิมา น่าจะมาอยู่อาศัยบ่อนนี้แหละนะ เป็นที่พัก เพื่อลี้ภัยสงคราม อันนี้สิเป็นกระโปะกระป๋อง เครื่องใช้เกี่ยวกับ เนี่ย มีฮอดถ้วยฮอดชามพุ้นน่ะ สมัยแต่ก่อน นี่ นี่ นี่มันเตียง สุดแล้วบ่ เข้าไปเลย เข้าไปเลย สุดหม่องนี้นะ ถ้ำ โอ้ สุดหม่องนี้เนาะ อันนี้ก็ ผู้ใดเข้ามาก็สลักชื่อเลยเนาะ สลักชื่อเอาไว้ แม่นบ่ ฝรั่งเขาสลัก เป็นภาษาอังกฤษ อ๋อ อันนี้จะเป็นสุดแล้วนี่ เริ่มหายใจแบบว่าบ่สะดวกปานใดเนาะ ก็สิขอปิดคลิปไว้เพียงเท่านี้เนาะ ญาติโยมทั้งหลาย ขอเจริญพร เอา เจอกันใหม่คลิปต่อไป